제가 설계한 3년 구들 벽난로를 주방 바닥에 이렇게 설치하는데 이 화열이 고려 속에 들어가 가지고 바닥 난방, 전도 난방도 할 수 있지만은 이 벽난로를 한 면은 노출되게 하고 3면을 매립형이기 때문에 함실 아궁과 같은 매립형이기 때문에 이 주방 바닥에 한 10cm 정도 노출된 이 부분은 철판이고 아주 이거는 뜨겁습니다. 그러면은 사람들이 주방에서 활동을 하다가 여기에 만약에 발을 디딘다든지 넘어진다든지 하면은 크게 화상을 입게 되는 것입니다. 그래서 여기는 한 10cm 정도가 철판이 주방 바닥보다 높은데 여기에는 사람이 이렇게 갈 수 없도록 좀 이렇게 바리케이트를 치는 그런 방법을 강구할 수 있고, 또 여기다가 물주전자 같은 거를 여러 개를 놔 가지고 이 상판이 데워지면서 뜨겁기 때문에 사람이 그쪽으로 가지 못하도록 물주전자를 몇 개를 놓는다든지 이런 주의를 요해야 되는 것입니다. 그러지 않고 10cm가 높기 때문에 주방에서 활동하다가 애기들이 모르고 이쪽으로 만약에 올라갈 경우에는 여기는 불을 피울 때는 뜨겁기 때문에 화상을 입게 되는 것입니다. 그래서 애들이 이쪽으로 못 가게 되도록 이 큰 면적은 아닌데 거기다가 스댄 망 같은 거로 이렇게 못 들어가게 막는다든지, 또 불을 떼지 않을 때는 괜찮지만 뗄 때 막는다든지, 안 그러면 애들이 다니지 못하도록 물주전자라도 여러 개 놓게 되면은 이쪽으로 가지 않아 가지고 그런 사전에 사고를 예방할 수 있는 그런 지혜가 되겠다, 그렇게 생각이 됩니다.